굉장히 고급스럽습니다. 뭐 컬러만 보면은 뭐 초콜릿, 토바코, 바닐라, 달콤한 이런 느낌으로 보여지는데 맞습니다. 구루몽 계열이죠. 코리안더 사프로는 코리안더의 향과 사프론의 향을 향으로 표현하는 것보다도 얘네들의 느끼한 크리미한 바닐라틱함들을 잡아주는 느낌이에요. 느끼하지 않도록 감칠맛 나도록 잡아주는 느낌입니다. 그리고 주력적인 건 스웨이드, 바닐라, 마호가니, 토바코, 프랑지파니 이국적인 느낌, 코리안더와 프랑지파니, 그리고 커피 빈이 들어가면서 뭔가 구운 원두의 느낌을 달콤하게 바닐라틱하게 잡아주고 있다. 그래서 파우더리하다라고 느껴질 수 있지만 스모키함이다라고 느껴질 수가 있는 부분이 바로 그 중심입니다.